हेलो गाइस मैं आज सकुके स्वागत जानसो नतुन एक भिडिओ और आज भिडिओ मैं कौन चाक कि धुनिया लोकेशन फाइनल आ पाल आम एन जेगत यह जेगा ओमका कोई बुली कहे और यात बहुत दूर है लाबा लाबा बुली कहे सेंटर तो और लाबार मैं ये तलफाले भर फाले समा लगे और इनके आम फाइनल जेगा पा गलो ये समा जाबा और ये हल ये शिलंग रास्ता और ये तलत आस मैं ये लाबा लाबा स्टेशन है और लाबार इनके तलफाले नामी जा लगे साइड बक और भले मान दूर जा देखाई तक गई साइनबोर्ड लिखा से सरकें उमक और फाइनल आ पाल आम एन जेगत ये जेगा ओमका कोई कहे और यात बहुत दूर है लाबा लाबा कहे सेंटर तो और लाबार मैं ये तलफाले भर फाले समा लगे और इनके आम फाइनल जेगा पा गलो और इनके बहर क्या वाल निचि बन से कि बहर ना ये पकार है चाक बहर स्टाइल के बन से धुनिया के क्या पकार बना दिया वाल और जाते पानी फाले कोने जा नारे तारण यू सेफ्टी कारण दी थोड़ा और ये बहि चकी बन थे पकार और ये पानी तो चाक इनके टूरिस्ट मानु आए चाक चाह पे बहुत दूर दूर पर मानु आबाद जेगा चाहिए और इतना धुनिया के बहि घर बना थोड़ा आज चाक एकदम सबको यू सेंटर बी कब सौ मजते आए यू और यार मैं इतना सौ मजद आसो चाक यार देखा आसो मैं जेगा बिल्कुल चाकसन कि धुनिया जेगा ये जेगा चाले मानने एकदम कौत आन जेगत आल तेनवा जन लगे मोक आज चाकसन जेगा कि बढ़िया जेगा बना से और इतना आगत नाव आसे खेल हमें मैं नाव चाव इत टिकेट लो लगे पानी तो चाक अरे कने दुजने बरखी मारी आस इतना दो बरखी मारी और इतना चाक दलंग सिस्टेम बनाए दी है और तलत के पानी पड़ आस
এইটো ইয়াৰ দলংৰ পৰা এই দলংৰ পৰা তলফালে চাওক। ৱাও, আৰু এই সৰুকৈ দলং থকাৰ ঠিক সৌ মাজত মই আহিছোঁ এতিয়া চাওক। ইয়াৰ পৰা মই গোটেইখিনি ভিউজ দেখুৱাই আছোঁ আপোনালোকক। আরে এইটা একদম একবারে লাস্টত দেখি পাই তো বাংলাদেশ, কিন্তু এইটা মোবাইলের লগত নহব, এই ইমান দূর জুম নহয়, ইয়ারপর ধরিও নরে, কিন্তু সেই বাংলাদেশ হয়। চাও কিমান তলত আর আমি এটা কিমান উপর আছো, সেইটা পুরো বাংলাদেশ হয়। আর পানি পুরো পানিয়ে পানি দেখি পাই ফেলে বাংলাদেশ ফলে চাও, ইয়ারপর সিলেট কি কি এইবিল সব দেখি পাই বলে। আর এইপিনে আছে নাও, এটা নাওত উঠি খেলিব পারে, এনেকে হয় 100 টাকা লাগে বলে এজনের। আর এই পানিত ইমান সরু নাওটা চলাবলে ভয়ও লাগিছে, ইমান দ পানি। আর এই আগত বস্তু এটা আছে, সেটা মই দেখুৱাই আছো রব। আর গোটে হিলবিলাকত এনেকে চাওক কি এনেকে গাঁত গাঁত হয়ে আছে আর পানি জমা হয়ে হয়ে থাকে ধুনিয়াকে। আর এই হল টিকেট ঘর, ইয়াত নাওত উঠিম বলে কলে টিকেট লব লাগিব। আর এইপিনে এটা টয়লেট, লেডিস টয়লেট, জেন্টস টয়লেট। আর এটা আগলে গৈ আছো, চাই থাকক জায়গাবর, চাই বড় কিবা নিচিনা লাগি গেছে, মো ইমান আচরিত লাগি গেছে এনেকে জায়গা চাওক। ইয়ার গছবিলাকো কি কিবা একটা ডিজাইন আছে, মানে কিবা স্টাইল আছে, ইমান সরু সরুকে চাপর চাপরকে ডাল মিলি যাওয়াকে ধুনিয়াকে গছবিলাক। আর এই আগত বস্তু এটা দেখুৱাই আছো মই চাওক, এই বস্তুটো কিবা হিলর বনাই থোৱা আছে নেকি, এইটো মানে বনাই থোৱা নে নিজে হওয়া নাজানো, এইটো কি কয়, এইটো কুমির নে ঘড়িয়াল কয়, এই বস্তুটো চাওক। চাও ইয়াক হিলর সিস্টেমবিলাক চাও, ইয়াত কত রাউন্ড রাউন্ডকে এনেকে গাঁত গাঁত হয়ে থাকে। আর সেই বস্তুটো মই দেখুৱাই আছো এতিয়া উপর উপর, চাওক অলপ উপর ফেলে আইছো। এইটো বস্তু চাবলৈ বহুত দূর পৰা মানুহ আহে, চাওক কি ধুনিয়াকে এইফালে মুখ আর এফালে নেজটো কি ধুনিয়াকে বনাই থৈ দিছে, কিন্তু তলত হিলে আছে, হিল থাকিলে এইটো উপরতো বনাই দিছে নেকি। আর গোটেই সম্পূর্ণকে ঘুরিলো আর এইবিলাক গোটেই চাই মেলি এতিয়া হেক কৰিছো আৰু বর্তমান, আর এতিয়া আমি যামগে আৰু গোটেইখিনি এফালে এফালে ঘুরি ঘুরি চালো। ভিডিওটো চাই কেনেকে পালে কমেন্ট করে জানাব, আর যদি ভিডিওটো চাই ভাল লাগিলে লাইক করে দিব, আর যদি নতুন চাই আছে মোৰ চ্যানেলত তেতিয়াহলে সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। আর এইপিনে দেখি আছে খেলিবলে জায়গা বনাই থোৱা আছে, ওচৰত গৈ চাওঁ, এইপিনে লৰা ছোৱালী খেলিব কাৰণে। আর ইয়াত আর এইফালে এনেকে আছে, এইটো সৰু সৰু লৰা ছোৱালী খেলিব পাৰিব, ইয়াত ধুনিয়াকে এনেকে বনাই থোৱা আছে। আর সেইপিনে ৱাও,
আর এটা সিজন হওয়া নাই যে এটাও বারিষার কিবা আছে সেইটার কারণে ইয়াত মানুষ অল্প কম আর সিজনত যদি আহে ইয়াত মানে গোটেই মানুষ ভর্তি এনেকে হয় বোলে কিন্তু সিজনত আহি পারলে আরো ভাল লাগিলেহেতেন। আর এইপিনে আছে এনেকে খেলা জায়গা চক। আর ইয়ার হিলবিলাক চাই ভাল লাগে ও, কোন ষ্টাইলৰ হিল এইবিলাক, ইমান দূর দূরলৈকে চাওক গোটেই এইটো হিলে হিল, অকল হিলৰে পাহাৰ এইটো।